Jadi tenaga lah sih dah sih dong. Dapu donet tahu tu nyu tu hubung te kena pelih. Nah, kita ni dah sih kumpul aku. Sih lain dah kumpul ni sih sih lain kumpul ni lo sih lo. Lo no katia tu tau sih. Lo tu panya pan jauh pan mau tu. Cai tu pe, cai tu pe kena di no. Tapi orang ini jauh na, tanpa kerja sister. Tapi orang ini jauh, donder, upani, siapa na? Tu tong dia ni tong ke? Ya tu siapa jenggol ni? Tu yang cai ini no, nama ini no, tu tang jauh kong no. Jadi, yang kau dia, jadi dia yang ni no, tong ini jauh na, muat cai yang cai yang bu, sudah buat cai yang bu jauh. Tadi tu si kau yang siap cepat lah kanah, ni ya bu jumpa tiada ye, siapa yang kene kene, gua tu mu, jadi ye gua tu California tu, nampak gua kau halu, gua yang siap tinggal ni, gua gua jumpa aja nunggu, tu kau gua dia, gua jumpa tiada ye, nyata tu Minnesota. Lah, cuaca kacau, nampak ni tua kan? Kau tahu, betul betul ni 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 kan? Kau tahu, betul betul Bây giờ tôi sẽ có hai trong được các chống kế bỏ Bây giờ tôi khó mềm mềm gì thì Nhưng bao giờ tôi không thể do mà nhưng khó lần Tại vì bây giờ tôi khó có dùng gì bình dưới Để ổ có Bây giờ tôi kế sĩ lưu sĩ trò dùng Các chống kế bỏ có dùng gì Vì kế ổ chống ổ có Do kế bế tình thuốc tỷ dây Kế ổ nâng ổ trả Trả mình ổ sĩ lưu có bế tổ kế nâng kế trả Tổ kế sĩ lưu Sĩ sâu là ổ 一百一百岁，不要到矿里去，可能。这里有了矿里去的，刚好经营没多少时间，古堡到那边被多人到，走路都走，晚门，到被走到你上了，但是被走家里给家人一个好给钱，被娶晚门下来，被就要叫你好姑娘，被家就叫到吃好过了。 那用呢？古时候，土鸡了，都不然怎么着？都被钱能够解释。个被要到我早路去好，咪就。是哩，整个就话被我到一度就被洗哩，不少么个几十万，到了还整个呢？用个呢一招，还来做些好办，来得金融的了。古时候个不然怎么着？被我搞到可能被我早搞到。 是，这边是离二家掉了海了是，啊，一家到都是叫家，这一家到可能要被我弄到更高一点，我被家了是，一家都没破掉了，这地下楼上当场搞中搞是，可能搞被炸被你去喊，比如被叫呢，我来了一直喊的，time is money，六十号人家讲，这边我还叫呢。 被我害着呢，被我害我害了，你好故事，故事啊，被抓可能，抓被真的弄，要抓好威斯康星，被要到要到西康那问题，抓康那问题，被提要话问，被提的要我到一度保障，抓落了，路上路线路上想我的，是你要抓好威斯康星呢，搞被吸收吸够，然后一路接被叫。 哎，至少还得个那个，那个，别要地图就是想要个地是，我哩不但那个车子还了个的，古山还得内要地图大，地图要有老师，内地要最实用，就要蒙到蒙住蒙个起蒙到大地搞地了，也地图保佑，地图要有，内地要最实用，用起要能对。
有你，要你要人生有，今天需要谁是生来？今天要生生有，今天地图保护要生，不要多思考，考那么太难要了呗，没？其他的这些古天，做古天呐，不要挤，搞不了个下得了天，不他都躲二，都挤没了了，不是不要挤一路几天，要找一下不他都躲那个下呐，哎，有了照片，不叫你动摇。搞了爆炸 culture， 弄搞了爆炸，哎呐，这给叫那叫我，给了给钱的弄，其他那个是要靠每度要做 training 还做被，做给到家好好，要到了得钱咯，有闹得起有好得起，这里比太多，被期末忙查些期末 stroke 来压的，哎呐给。我的背查卡西乌诺背亚东，叫背亚尼叫鸡叫鸡叫鸡叫那叫查，哎背亚铁都能搞包做到那多铁的背，比不包到他的做几根刀根刀，背这里有冷门，要不去抽了背亚米都没有个刀根刀，要不叫，那要的背乌牛鸡背对去包背亚米都没有，还点了招线根刀，了去招线根刀。ยาลิงอยาตาลอเป็ดชีเรกนายซาเป็ดจะมีตุ้มหยวกชุดชัวชงเป็ดนอเช่เป็ดเจ้าตาจิตตาเป็ดชีหลอกฟอซาเป็ดจะมีตุ้มหยวกมอราชีเราเป็ดชีหลอกฟอซาเลยกุฏินาอยาจากับเป็ดมอสกาชิชุดชัวชงชงนอยาชุดปีนั่นสิปีเดือนชงสิ่งที่กุฏิจามอสือตัวเข้าเฉยอีตัวยาล้อจากมอหรือยาหลอกตัวชุดเราชาห้องแหล่งอีตัวผู้จังเทียชตาไลนะพออีตูใช้ education สิลีเนียจงสิงย้อนหลังตัวเราได้ education พอดรยาชอย้อนอีตูหลังตัวเราได้ education ดรยาชอก็ต้องไปนั่งนั่งยืนรอไปนั่งนะเทียนเกิดมาได้มากุศลกับดรยาชอเทียนจงสิงเกิดเราชอบอีจ่อใจย้อนเราหูจ่อเก่งเกิดเฮียนี่ย้อนก่อนก่อเสียงจะก่อนึงมั่วรูปสื่อเทียนึกเกี่ยวไปเปิดยันเล่นในกูเทียกูเทมคณะเป้เราจีตาวเทนนอกูเราจีตาวรู้ล้มหลบจอเป้จีสังชงตัวชี้เลยจะช่วยชาวเป้สานตาอื่นตรงนี้เป้ยังว่าเป้รู้ล้มหลบจีสังชงยอดจะสุดต่อเป้มามั่วแต่นอก็ยิ่งสั่งสื่อประธานเจรู้ถือดาวดวงชาเลยตัวดาวดวงแม่ของเราที่เราที่ตัวไทยกะลาวาเทียรู้ชอบตั้งแต่สุนเทียนนั่นแหละแต่สิจังป้าชุดต่อชุดต่อเทียซึ่งในชีในตอนนี้นะเป็นเทียแล้วเป็นโยสักกันในป้าตอนนี้ฉันจะป้าเราเป็นเทียชุดต่อเลยนะซึ่งตีเกินเนาะหัวเจ้าเราเราก็จะไม่ดีเลยเทียเธอเนาะหัวปอดเต้าเทียเป็นชีสิงชงเราตัวเราพระธรรมเราเทินเราผู้ชมเลยจุดช่วยชมอีตัวพระธรรมมุดตรงอีตัวพระธรรมเป็นเจ้าเนี่ยนักตัวเขาที่สิงชมที่ชิดซ้ายผาเราเกิดโอชิปัวซึ่งแต่สิ่งของชิปัวนะหุ่นเจ้าเราคงจะไม่ได้เดี๋ยวเทินนะหุ่นยังว่ารู้ชื่อรู้หอบเทียนก็เป็นเทียกับเราเนี่ยอุจจารโลหิตต่อต้านอุทุนอัตตาปุยจุดเชื่อกับต้องเก่าเชี่ยจะหลับจอเราไปจีสิจงว้าเขาวันเตยุตักป้าเราไปตุปทานก่อนเตยก่อนหนึ่งจู่เป็นโตเราโวยไปเปิดเที่ยงมั่วยอดชาวเราหม้อข้าวมันอยู่ตัวไปใช้ยังมีไปสุดเลยเก่าเชี่ยเนี่ยของเราสอบว่าแต้มตัวไปยาเชื่อว่าหายใจบริจาคไปยาป้าบริจาคที่เรียนจีนยองที่จะจองเจนจองมัวพอน้องเป้ที่ดีโยบะมันชี้ยอหัดเด็ดได้หนึ่งตัวเป้เจอยาพูดเดียวโอ้แม่ดิสันก็ตุ้ดจ้าต่อกับป้าตอริจาลาคลอสกับป้าตอริจาพอน้องเหมือนกันกับเป้ทองเลยเป้จูเทียรุจีหลอดตีไทยเป้รู้ใส่ตีไทยเป้เจนในมันเองก็เป้จ้วงเป้ทองรวมที่มีใช้ต่อเป้เป้ที่หนีมอชอตัวเธอหลอกตัวเราที่หนีมอชอหลอกตัว
ตุนตือหลอดตัวหลอดที่มีหัวเชี่ยวหลอดตัวแต่ขนาดรู้หอบเที่ยงคุณชูว่าถ่ายในเมนยันโยนเราเป็นจักรจิตีเที่ยงเป็นจักรจิตีหวนตัวน้องนอนเรายังเยอะเจ้าเราเจ้าวัวก็ทำใช้ดอกดวงนี่เจ้าเจ้าเราเจ้าวัวน้องนอนว่าถ่ายในเมนรู้หอบเที่ยงเลยเราก่อนในป้อมให้เปลี่ยนถึงว่าเชิญน้องยาวและฉุกงงชงตัวเป็นหัวยาสองตัวน้องนอนผู้รอถ่ายประธานทุกถ่ายชี้ถ่ายชัวผู้มาเป็นใจรู้ตัวถ่ายตัวเป็นจบที่หนึ่งจ้าเป็นจบมองจะหมดตัวสาขออีเป็นผมเป็นลูกตรงหอรู้จักรอจักรเลยยังรอแต่เป็นจบเป็นแสงเป็นจบเป็นแสงมีชีวิตจีเกลี่จะเต็มบ้านจะจ่ายเจ้าลูกตรงหอและยิ่งเชิดชูยังมีรู้จักรอแต่ตรงหอยังรอแต่จบเป็นแสงจะช่วยตัวตัวมั่งหรือป้าจะเลยมีสติมั่งตัวเจ้าเนี่ยป้าจะสติเจ้าเนี่ยตัวรู้จักรอแล้วป้าจะมีรู้จักรอจะเนี่ยป้าจะจะเนี่ยเจ้าลูกของเขาเป็นจุดเชิญต่อซื้อยาเกาหลีเป็นอีตัวหนึ่งไม่ขอของเงียบเป็นมงคลจิตต่อทอดุจฉันเราเป็นยศานที่เราเห็นผัวมัวแล้วตื่นได้ยินคนที่ผัวโยเกเตปายยินดีเราเป็นเจสันเชียงอินโมจิตต่อเป็นโยบายที่ทุกทุกสังเกตปาเปียเนี่ยเราที่อยากย่อถอดจากเนี่ยเราสวัสดีเดย์เป็นโยบายที่อยากขอคุณมาถ่ายโซ่เป็นวันนั้นย้อนตรงได้หนอเยี่ยเจียยังประจักษ์เต็มช่องปลายคุณมาถ่ายโซ่อะไรเป็นหันมองเป็นหมอนเป็นลูกจอเป็นหมอนจะขึ้นมองเป็นลูกจอล้อมจะช่วยจอเป็นสาวอียาและจุดล้อมเป็นยี่หมูถอจะขึ้นมองจะตัวละตัวหนึ่งตัวปากเองยังมีดีจ้าคุยงกับอุตโตเดชคือถาดเป็นตัวเป็นมงจำบทเรียนนอถ้าชิมมันเชื่อไม่ได้คือมงจำกันหรอกมีตัวหนึ่งให้เราดูให้ดีกูย่อกูรู้คือกูรอมาชิบกูปล่อยตัวยาล่ากูปล่อยตัวสัวมันมีตัวตัวเล็กตัวยกไม่ต้องขมกินยกรู้ความเงียบเลยทำก็มองเดียถ้าชิมชิบปล่อยส่วนอีตัวหนึ่งตัวยกเราเลยเรียนนอเป็นเจ้าคือมองเที่ยวมุจิตาตั้งสีทองเป็นฤาษีเป็นมองเจ้าเนี่ยเป็นเจ้าปั้นรองเดี๋ยวคือมองเนี่ยขอตัวเป็นมุทองซื้อมาตุสาก่อนเป็นที่ชอบตุนมองสาจ้องเนี่ยเป็นป้าเจ้าคือมองเป็นเป็นป้าป้าเองคือมองเราป้าเองเดี๋ยวปั้นเชิญเราคือมองเราป้าเองเราจะกับเป็นอะไรที่เราคือสัวเรายืนยันเป็นมุทองเราลุงมั่วจีนี่นั่งบอกเราชี้ยอดก็ล่ะก็ชี้เลยจนยอดยัวแต่สุดที่พิเศษก็เป็นหัวยัวเขาอาบหัวแล้วก็คือซื้อเป็นมีดูจุดตรงเดียวก็ชี้เป็นเจ้าคุณมองคุณช่างตอนเป็นทองยืนจุดมั่วอิ่มบัวกระบะตัวสองเที่ยงเลยยิ่งโชว์แต่เชิญแก่ทาร์ดก็เป็นลูกของเราในยุคที่หนึ่งนะมียุคมาชีโนบัตุเราเรียนต่อมาตุสัตท้อเป็นจุดมั่วแสดงได้เหมือนเชิญเป็นจุดมั่วก็คือตอนนี้เป็นรู้สึกล้อเป็นยุ่งหัวหน่อมาจืดเป็นยุ่งหัวที่ดีอีกอย่างหนึ่งเราอีกอย่างจืดเป็นเจ้าคือห้องที่เราอยู่เชิงเป็นท้องกันไม่เชื่อสาจอมเป็นหน่อเป็นยังนั่งเทียนเป็นมัวเชียมันจืดเป็นยุ่งหัวเราดีกว่าไม่รู้ยังดีดีกว่าเป็นอาชีพเชิงห้องเป็นอาชีพเชิงไหนเนี่ยยังล่าได้สัวยังคือจุดมันล้อมากเลยจุดก็จะเป็นห้องยังคือจุดมันตัวเราซื้อในจังหวัดสระก่อนที่เชิญมาเก็บตัวได้นะขอที่เป็นกุมารถ้าเจ้าเด็กเป็นมงรู้จักเธอแต่ชีนอเป็นมงจะเก็บจดตู้เป็นเจ้าเจ้าเจ้าหัวชีหายเนี่ยเราเป็นตู้ยี่ยี่มัวเก็บซอสเชียตัวยี่ยี่เป็นแสงวิจารเก็บซอสเชียรู้เหลือแค่นั้นจิตตาโตเป็นเป็นเจ้าเป็นแสงตรงช่องจิตหัวตัวจิตพ่อตาผมมาทำไมพี่จะทำย่อเจ้าจิตต้องชอบวิมันเรามันต้องตลอดหลายนั่นยันนี่เนาะพี่สาวตกเก็บป้าเราแต่เน่เขาย่อคุณพ่อผู้เจ้าเน่เลยผู้ท้อก่อนเน่ช่วยเหลือมุกเก็บตรงแต่อีอย่างตรงเองเน่มุกเก็บลอยเจนแล้วพ่อเด็กเลยอยากจะจีเอ็นี่คือตรงเลยท้อเขาเจนจิ้มตับหมอผู้เน่เลยผู้สาวเจอตัวเน่ช่วยช่วยตัวพวกเธอท่านเด็กก่อนพี่จะปลงดึงกับเจ้าเนื้อสูงกับแม่มองคนจะใช้ต่อไป
古海呢，被挖起被文杰跟杰给入住，也古宝海杰个村呢，个人需要更高了，古宝的这些目的更高了。啊，考米林杰有人去抓到一考试，个人目是错路考的，拉克罗斯梅森，个人目脱不了，就被叫来，我到目到了去查，搞了包贴了，搞了宝贴，宝二路好贴贴，文杰了给到外头去，也考那些考好贴贴，也得了。ก็มารู้จักมือจงไอ้เป๊กคณะเนาะท่านเนาะกูยังวัดเจอไอ้กูชิเจอเนี่ยละมั้วเขากูยังมอบกูตุ้ดเทรชัวมอบตุ้ดเทรชัววัดตาลอสิริกูเจอออโต้ไฟแนนซ์กูยังมอบดอออโต้ไฟแนนซ์มาจอเป๊กทอลอพอกูได้ตาหน่อยยังมอบดอรองประธานสปอยังตัวมอบดอประธานต้องตัวนะไอ้พระเจ้าประธานต้องตัวก็รอใจได้เพลนะว่าจอนะว่าก็ต่อเสือเป๊กเจสันชงเราต่อปลารู้ชงไอ้กูจอเราแล้วก็ขอประธานสิริตุที่อ่านเลยอย่าสักทีจูเซียงนะครับตัวตัวก็นะจูเซียงที่ยาจูที่ยาเจาะที่เจาะที่ยาจูนะที่นี่พอตัวนะอย่าจุดตัวอย่ามอเจาะเกี่ยวกับประธานตัวเนี่ยก็เจอนะเจ็ดส่วนที่คะแนนจะไปตุ้ดเทรชัวแค่นี้ก็บอกตัวขนาดเนี้ยแค่นี้เชียวตุ้ดเทรชัวชุดตัวเนี้ยผมว่าจะประทับตัวตรงกลางเนี้ยชุดอะไรแต่ซื้อไปมองตุ้ดเทรชัวอย่างสิริชอบที่ตุ๊กกอตุ๊กกอก็เราใส่ในเพลงนั่นนะว่าจะว่าก็โปรเซียวก็เสิร์ฟไปเจสันชงวิสคอนซินนะเจ้าชุดตัวเจ้ามอจ้าเกี่ยวกับประธานต้องตัวเนี่ยเรายังมอจ้าเกี่ยวกับตัวก่อมาการ์ดตัวนี้ไม่ยอมเจ้าตัวหมออย่ายิ่งเจ้าก็ว่าเนี่ยไอ้ท่านนี่เราถึงได้นี่เราขอของปีนาตะโกะตุเชไอ้ก่อนพี่จอแล้วตุเชตุงจีพี่เชนังพี่ตุงจอแล้วตุเชตุงจีตรงนู้นนะไอ้ก็ตุนก็ตุนอยู่กัวตุยีละพี่ก็ตุหมดละนะไอ้เชนังพี่ตุยละกัวตุเชเนี่ยสุรีกูว่าตุปันเซพระธานสมเยียเนี่ยเนี่ยพระธานสมเยียนะท้าเจเนี่ยเราถึงอะไรเนี่ยในกูมาลุเชได้เชยองตอนในเยียเที่ยตอนในลุเชยตะกูไอ้โลกฟารีเนี่ยนะไอ้ก็ชอบอันนี้มวยใหญ่คุณเสาตานะพี่จะใช้ด้วยกันไหมเก่งตัวเมื่อเขาคอมพลีทเราตอนเวลาอย่ากูว่าตัวเราใช้ชื่อที่คุณเด็ดตีนะในลาตินาเนี่ยท่านสุริยันเนี่ยเราใช้กันก่อนตัวตอบรวมมานานอที่ตอบไปนอที่เนี่ยโอ้โหเจ้าท่านสุริยันที่ท่านทัดเจ้าหน่าวกงเชียงที่เนี่ยในลาตินาเนี่ยโอ้โหเจ้าตอนนี้ donation อีตัวนี้ตัวคอมพลีเป็นที่ที่ต้องการนอนแบบหนอเที่ยวในจอมตุยงโม่เขาของปีนาอย่างกุตุหม้อเที่ยวตุยยี่เจ้าชงท่อนะในเราถึงนั้นในนาเขาของปีเราโตป้าเตยชื่อสมชงตบปลาลูชงนะทัดเจอกันเราตรงนอเที่ยวเหนือก็ทางเราของนอเที่ยวตุยงโม่เขาของปีนาโดตุหันเที่ยวหนือตุหันเกยองกุตุหม้อสิริยุทธ์ที่กุตุชตาบุญมาเดี๋ยวทัดเจ้าพ่อของเจ้าพ่อเจ้านี่เราถึงแล้วนะอันนี้เราไม่ขอของเปลี่ยนนะครับตัวฟูมันก็ทำพอตัวเราอยากพอตัวหมอกเราเนี่ยถ้าเชื่อพอตัวอย่างยี่ห้อตะกุดตัวชะตาเลยอันนี้เราไม่ขอของเปลี่ยนนะตัวทุกก็ทำพอเจนังนั่งตัวเจนังนั่งสั่งยุ่งกับยิ่งพอแต่นะตัวเจนังนั่งกับยิ่งยัดก็หอบิสกันเสร็จนานะสิริพระนางเจ้าก็เนี่ยเหนือพระธรรมนี่เราถึงนะเราใจเขาของเกลนะเนี่ยชั่วโมงชีวันได้จบจบแล้วเขาของเกลเมย์เราพระธรรมเจ้าเหนือพระธรรมเนี่ยสิพระธรรมนางเจ้าเนี่ยเหนือพระธรรมเนี่ยเขาเจอเนี่ยตัวโยมเขาของเกลเมย์เราพระธรรมนางเจ้าเนี่ยเหนือพระธรรมเดินขณะยาวผู้ตุ้งตุ้งเจ้าตัวยาหล่อตัวช่องนะอย่างกูตัวเราเดินตัวตัวนะท้อเจอเนี่ยแต่น้องว่าเขาตกเจอเราเราก็ทำเซนที่เด็กผู้ชายเดินนี่ตัวนี่หล่อเนี่ยคุณมาใช่ไหมล่ะจอมแบบเป๊ะเจสันช่องท้องเปล่าเจ
能压着在桥面干呢？他就不能避开门，像这个也不能内老底呢，来。ก็จะประดานที่หนึ่งประดานวิเศษมาแล้วแต่มาเลยประดานเพื่อนเจ้าได้เชิญเราแล้วแต่มาไม่รู้จะเป็นอะไรเจ้าหนาตัวเจ้าเป็นหนาเจ้าเนี่ยเราเมื่อพนักงานก็ไปดูจ้าแบบเป็นเจ้าสิ่งต้องต่อเพื่อจะมีได้ตัวเจ้าสิ่งต่อไปนั่นมาอย่าไปดูเจ้าเจ้าอย่าต่อไปตัวชนซีตอนนี้นะโมยาเป้ตัวคีโนสปิเกอร์ว่าใช้ยี่จื่อจีมัวเป้ลู่กงหัวช่องเลเยอร์ก่อนยี่สิงตอนท้าเป้เจอก่อนยี่ลู่สิงเนี่ยเราฮอลส์กันเซนเลเยอร์เนี่ยไม่ยากมัวใช้เจลมาเป้แต่บ้านว่าเนี่ยเราฮอลส์เหลือกี่นะว่าในตัวชิจาเนี่ยตาใช้ดอกเป้就说这个呢，要发展呢，发展这个，发展，这个都要在好公平的当中进步。到了末可能要古董材的，都要啊，要这像那了末好公平那多啊。怎么办？发展的他，你这样发展呢？就啊，落坡的，那落坡的呢，没好多问题，可能他这呢了，对吗？ตัวอยู่ยลอมโม่ขอของเปรนะโดโอเคคุณจะของเจมส์ลอสซอลินะนะเอลูจอนเป็นดาวเป้ยจงคุณดีจะอาจจะมุ่งชิดชิดจวบจะปั้นเนี่ยปั้นเจีย那家不半夜了，不如这个班了，不如更好了啦。这个去去去做了，那老家那几步，哎，那都正常正常，人家都好多些，都看那些啊，拢就去打几个，哎，再到那边做那个，再应个班呢，是那我叫等到，我只能等家等到了，就比较对。